హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్, చాలా మంది బాయ్స్ వీడియో చేయి బ్రో అని అడుగుతున్నారు. సో బాయ్స్ యాటిట్యూడ్ వీడియో ఒకటి చేయి బ్రో అని అడుగుతున్నారు. అందుకోసం చేసిన సూపర్ వచ్చింది, చూసారు కదా. వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఖచ్చితంగా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఒక పని చేద్దాం. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ 2 లేయర్స్ ఉందిగా, కింద గ్రూప్ అండ్ పైన ఫోటో, ఈ రెండింటిని కాపీ చేసుకోండి. లాంగ్ ప్రెస్ చేసి పట్టుకొని పైన నుంచి కాపీ 2 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ 0 సెకండ్ నుంచి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ప్రతి దానికి ఇలాగే పేస్ట్ చేసుకోవాలి. సో ఎక్కువ కొంచెం లెంతీగా ఉంటే కట్ చేసుకోండి ఇట్లా. సో ఇలా కట్ చేస్తే సింపుల్గా వచ్చేస్తుంది. సో మొత్తం 4 ఫోటోస్ వస్తాయి. ఇలా 4 ఫోటోస్ని ఇలాగే పేస్ట్ చేసుకోండి. సో సింపుల్ ప్రాసెస్ చెప్తా. ఇలా పేస్ట్ కట్ చేసుకో, మళ్ళీ ఇంకొకటి. సో మొత్తం 4 ఫోటోస్ అయినాయి కదా. ఇప్పుడు దీనికి మనం ఫోటోస్ యాడ్ చేసుకోవాలి. సో దానికి కూడా సింపుల్ ప్రాసెస్ ఉంటుంది. ముందుగా ఏం చేస్తారంటే 9:16లో ఫోటోస్ కట్ చేసుకోండి. సో కట్ చేసి ఫోటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్ ఎలా కట్ చేయాలో చెప్తా. ముందుగా ఫోటోస్ అనేది ఎలా చేంజ్ చేసుకోవాలో చెప్తాను. ముందుగా ఇప్పుడు ఈ ఫోటో మీద టచ్ చేసి కలర్ అండ్ పిల్లోకి వెళ్ళి సో ఇక్కడ నంబర్స్ ఉందిగా, దీని మీద టచ్ చేస్తే ఫొటోస్ వస్తాయి. సో మీకు నచ్చిన ఫోటోని పేస్ట్ చేసుకోండి. ప్లస్ ఇది కొట్టేస్తే పేస్ట్ వస్తుంది. సో మళ్ళీ సెకండ్ దానికి సేమ్ ప్రాసెస్. ఫోటో మీద టచ్ చేసి కలర్ అండ్ పిల్లోకి మళ్ళీ ఇక్కడ వచ్చి సో ఇంకో ఫోటో పేస్ట్ చేసి ప్లస్ చేసుకోవడం. సో సింపుల్ ప్రాసెస్. ఇలాగే మొత్తం 4 ఫోటోస్ని యాడ్ చేసుకోండి. సో 4 ఫోటోస్ యాడ్ చేసి ఇక్కడ 9:16లోనే ఉండాలి ఫొటోస్, లేదంటే ఫొటోస్ సరిగా రావు. సో ఎలా కట్ చేయాలో చెప్తా. ముందుగా ఇక్కడ ఫొటోస్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. సో ఎగ్జాంపుల్గా ఫోటో 3 డాట్స్ విల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు 1 by 1 ఇదే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ దానికి అయితే అయిపోయింది. ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. సో కాపీ, చిన్న సైజ్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 6 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. దాని తర్వాత ఇంకో ఫోటో పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ పేస్ట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఎక్కువ ఫొటోస్ ఉండవు, చిన్నగా సింపుల్గా అయిపోతుంది. వీడియో చిన్నగా ఉంటుంది. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో సింపుల్గా ఇలా కంప్లీట్గా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ 11 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. మళ్ళీ ఇంకో ఫోటో లాస్ట్ ఇక్కడ 11 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఎలా క్రియేట్ చేయాలో. ఇంకొకటి, ఫొటోస్ని ఎలా కట్ చేయాలో చెప్పాలి కదా. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ప్లస్ ఐకాన్ కొట్టి ఇక్కడ 9:16 ఉందిగా, దీన్ని సెలెక్ట్ చేసి క్రియేట్ ప్రాజెక్ట్. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా
సో ఇప్పుడు దీనికి ఇక్కడ షేర్ ఐకాన్ మీద క్లిక్ చేసి ఇక్కడ కరెంట్ ఫ్రేమ్ ఆస్ పిఎన్జీ అని ఉంది కదా, దీన్ని టచ్ చేసి ఎక్స్పోర్ట్ చేసుకోండి. సో ఎక్స్పోర్ట్ చేస్తే ఎక్స్పోర్ట్ అయిపోతుంది. సో ఇప్పుడు ఇక్కడ సేవ్ అని వచ్చింది కదా, దీన్ని సేవ్ చేసుకోండి. సింపుల్గా ఇలా ఫొటోస్ని 4 ఫొటోస్ యాడ్ చేసుకోండి. ఇలా 4 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ 4 ఫొటోస్ వచ్చేస్తాయి. ఇప్పుడు దీనికి ముందు చెప్పిన విధంగా దీంట్లో యాడ్ చేసుకోవచ్చు. సో ఇక్కడ ప్రతి ఫోటోకి ఇక్కడ యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. ఏదైనా డౌట్ ఉంటే ఇన్స్టాలో మెసేజ్ చేయండి, నేను అక్కడ నుంచి రిప్లై ఇస్తాను. సో అండ్ ఇక్కడ కామెంట్ కూడా చేస్తే ఇక్కడ నుంచి కూడా రిప్లై ఇస్తాను. తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు అర్థమైంది కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.